สวัสดีจ้า พ่อแม่พี่น้อง มาพี่น้อง สิมาเฮ็ดแนวกินสู่กิน แกงอ่อมกระดูกหมูเด้อจ้า ผัดผักพร้อม สีดาจามฟุดฟุดพี่น้อง มาสิพาอ่อม อ่อมกระดูกหมูพี่น้อง อ่อมกระดูกหมู กระดูกอ่อนเด้อพี่น้องเด้อ กระดูกปนเนื้อ ไอ้สีดาว่าเฮ็ดอีหยังแต่เช้าแต่ดึกแต่ดื่นแท้ ว่าซั่น กวนเขากินอาหารเช้าพี่น้อง ข้อยบ่ได้กิน ข้อยบ่ได้กินข้าวหลายมื้อ ข้อยก็อยากข้าวเนาะ บ่ได้กินข้าวเนี่ย บ่แม่นว่าอดอาหารเด้อพี่น้องเด้อ กินอาหารฝรั่ง บ่ได้กินอาหารลาว บ่ได้กินอาหารไทย ก็เลยคิดอยากกินอ่อมพี่น้อง เห็นนั่น เห็นแม่หมูลาวอ่อม เห็นนั่น ครัวแม่หมูลาวอ่อม เห็นแม่ลุงลาวอ่อม เห็นไอ้ลุงอ่อม ไอ้หมู อัน ครัวแม่หมูอ่อม ข้อยก็น้ำลายไหลนำเพิ่นพี่น้อง ก็เลยบอกว่า เอ้ย สีดาไปซื้อกระดูกหมูอ่อนมาให้ข้อยแหน่ ข้อยอยากกินอ่อม คั่วก่อนเด้อพี่น้องเด้อ คั่วให้มันอัน คั่วให้มันสุกซะก่อน สีดาแห้ง มันสิเหม็นแฮงพี่น้อง น้ำปลาแดก น้ำปลาแดกปลานิลเด้อพี่น้อง ต้มปลานิลขุ่นๆ จามบาดนี้ไว้สีดา อันนี้น้ำล้างครกพี่น้อง อ่อมลาวๆ เด้อพี่น้องเด้อ ใส่ผักซี่ ผักบั่ว ผักอีตู่หอมๆ เก็บใหม่ๆ ผงนัวข้อย ผงนัวข้อยจักหน่อยพี่น้อง ผงนัวเด้อนี่เด้อ อยากกินหลายเขาว่า บ่หลายดอก น้อยหนึ่ง เป็นพิธี บ่ใส่มันก็สิบ่แซ่บเนาะ ใส่น้ำสดก่อนจักหน่อย น้ำหลายโพด บ่หลายดอก บักเขือพี่น้องซื้อมาไว้โดนหลาย คาแต่ป่วย โลดแก่หมด เสียดายมัน เอาไว้มันพอกระเทิน เลือกถิ่มก็หลายหน่อยอะพี่น้อง มันเน่ามันเปื่อย ซื้อมาได้ 2 อาทิตย์ละ นัวเด้อพี่น้องเด้อ คนอร์ คนอร์หมู ผักหลายๆ พี่น้อง แกงหม้อนี่กินอยู่หมดมื้อ มื้อนี้สินึ่งข้าวเหนียวพี่น้อง อดข้าวเหนียวมาหลายมื้อ อดข้าวเหนียวมาหลายมื้อ แกงอ่อมสิกินกับข้าวเหนียว ผักบ่ได้กินข้าวเหนียวมาหลายมื้อแล้ว หิวข้าวเหนียวพี่น้อง อยากกินข้าวเหนียว ข้าวเหนียวกินกับอ่อมเนาะ ผักบ่มักเปื่อยเด้อพี่น้องเด้อ มักพอแต่มันสุก พอแต่มันสุกก็เอาโลด หอมผักอีตู่ห่วยๆ พี่น้องเอ้ย ซิมบาดนี้พี่น้อง ซิมใหม่อีกรอบ แซ่บนัวพอดี เรียบร้อยพี่น้อง มาบาดนี้สิไปผัดผักพี่น้อง ไปผัดผัก อันนี้แกงอ่อมเรียบร้อยแล้ว รอข้าวเหนียว อันข้าวนี่หุงพี่น้อง หุงแล้วเสียดายมัน ก็เลยหุงใส่กันพร้อมกับมัน มันหวาน มันเทศ สิผัดผักพี่น้อง ผักซื้อมาแล้ว มันโดน ย้านมันนั่น ย้านมันเน่า มันเสียเนาะ ผัดคะน้าพี่น้อง คะน้านี่ลวกแล้วเด้อจ้า โอ้ย น้ำตาลจักหน่อยพี่น้อง งคนอร์ เรียบร้อยแล้วจ้า มาไปกินนำกันบัดนี้ มาพี่น้อง บาดนี้มากินข้าวนำกัน อ่อมกระดูกหมูพี่น้อง อ่อมกระดูกหมู ผักหลายๆ กินผักสด กินผักสดมันอืดพี่น้อง บาดนี้มาเปลี่ยนกินผักสุก กินผักสุกได้หลายพี่น้อง มากินนำกัน กินนี่สิบ่ถ่ายให้เห็นเด้อจ้า มันสิยาวโพด พ้อกันคลิปหน้าจ้า หวัดดีจ้า